2011 ވަނަ އަހަރު ޓެކްސްގެ ނިޒާމެއް ދިވެހިރާއްޖެ އެމްޑީޕީ ސަރުކާރުން ތައާރަފްކުރި. މި ނިޒާމް ވަނީ މުޅިން ފުރިހަމަ ނުވެ. ވަށާޖެހޭ ޓެކްސްގެ ނިޒާމް ފުރިހަމަ ކުރުމަށްޓަކާ ފަރުދުންގެ އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނެއް 19 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް އެމްޑީޕީން ހުށަހަޅާނެ. މި ގާނޫނަކީ ފަރުދުންގެ އާމްދަނީން ޓެކްސް ނެގޭނެ އުސޫލުތަކާ ހަމަތައް ބަޔާންކުރާ ގާނޫނު. މި ގާނޫނުގައިވާ އުސޫލުތައް ހިނގާނީ ދިވެހިރާއްޖޭގައި ވަޒަންވެރިވެފައިވާ ކޮންމެ މީހެއް ނުވަތަ ދިވެހިރާއްޖޭން ބޭރުގައި ވަޒަންވެރިވެފައިވާ މީހެއް ކަމުގައި ވިޔަސް، ދިވެހިރާއްޖޭގަ އުފައްދާ ކޮންމެ އާމްދަނީއެއް ލިބޭ ކޮންމެ މީހެއް. އަދި ދިވެހިރާއްޖޭގަ ވަޒަންވެރިވި ކަމުގައި ވިޔަސް، ދިވެހިރާއްޖޭން ބޭރުން އާމްދަނީއެއް ލިބޭ ކޮންމެ މީހެއްގެ މައްޗަށް ވެސް މި ގާނޫނު ހިނގާނެ. ވަޒަންވެރިވެފައިވާ މީހެއް ކަމުގައި މި ގާނޫނުގަ މި ބުނަނީ، ދިވެހިރާއްޖޭގަ ދިރިއުޅުމުގެ ކަންތައްތައް އެކީ ހަމަޖެހިފައިވާ ކޮންމެ މީހެއް. ނުވަތަ ފަރުދުންގެ އާމްދަނީން ޓެކްސް ނެގޭ އަހަރު ދިވެހިރާއްޖޭގަ އެންމެ މަދުވެގެން 183 ދުވަހު ނޫނީ އެއަށްވުރެ ގިނަ ދުވަހު ދިވެހިރާއްޖޭގަ ދިރިއުޅިފައިވާ ކޮންމެ މީހެއް. ނުވަތަ އާއްމު ގޮތެއްގައި ދިވެހިރާއްޖޭގަ ދިރިއުޅުމުގެ ކަންތައްތައް ހަމަޖެހި ދިވެހިރާއްޖޭން ބޭރުގަ ވަޒީފާ އަދާކުރާ ކޮންމެ މީހެއް. ފަރުދުންގެ އާމްދަނީން ޓެކްސް ނެގުމުގެ ގާނޫނު މިވަނީ ހަތަރު ގިންތިއަކަށް ބަހާލެވިފަ. ފުރަތަމަ ގިންތިއަކީ 60,000 ރުފިޔާ 1 ލައްކަ ރުފިޔާ ދޭތެރޭގަ އާމްދަނީއެއް ލިބޭ މީހުން. މި މީހުންގެ އަތުން މި ނަގަނީ 3.5%. ދެވަނަ ގިންތިއަކީ 1 ލައްކަ ރުފިޔާ 150,000 ރުފިޔާ ދޭތެރޭގަ އާމްދަނީއެއް ލިބޭ މީހުން. މި މީހުންގެ އަތުން މި ނަގަނީ 6.5%. ތިންވަނަ ގިންތިއަކީ 150,000 ރުފިޔާ 2 ލައްކަ ރުފިޔާ ދޭތެރޭ އާމްދަނީއެއް ލިބޭ މީހުން. މި މީހުންގެ އަތުން މި ނަގަނީ 10%. ހަތަރުވަނަ ގިންތިއަކީ 2 ލައްކަ ރުފިޔާއަށްވުރެ މަތިން މަހެއްގެ މައްޗަށް އާމްދަނީ ލިބޭ މީހުން. މި މީހުންގެ އަތުން މި ނަގަނީ 15%. ފަރުދުންގެ އާމްދަނީން ޓެކްސް ނެގުމުގެ އާމްދަނީ ކަމުގައި މި ގާނޫނުގަ ބަޔާންވެގެން ވާނީ، ގޭގެ ކުއްޔާއި، ގޭގެ ހިނގާ އެހެނިހެން ހަރަދުތަކާއި އަދިވެސް ދިރިއުޅުމުގެ ބޮޑެތި ހަރަދުތައް އުނިކުރުމަށްފަހު.